胭脂花草，泪儿滴滴。念君之去，岂无痛惜？来路迢迢，去路渺渺。仿佛昨日，笑颜依稀。 去。酒做饭，落在了李香君姐姐的梅香楼了。 梅香楼？ 小姐昨晚不是多喝了几杯酒吗？ 好像是多喝了几杯。 小姐半醉半醒，恍惚间，扑通，双魂木球脱手了。 恍惚？我恍惚了？ 是恍惚了，席上众多宾客都看出来了。 看出来什么？ 看出来小姐眼中有一个人。 哎呀，一个什么人？ 老铁匠。 毛公子。 小姐看他的眼神可不一样啊。 怎么不一样啊？ 有点痴，有点傻，总之不像小姐平常的样子。 有点痴，有点傻。玉卿，更衣。 哪里去？ 梅香楼。 去找那个毛坯匠吗？ 啐，去找我的香扇儿。 喏，哎，小姐，小姐。 与我前去。通吧。 哎。 哎呀，公子！ 毛公子。 啊，不速之客，顺道造访，小宛姑娘冒昧了。 毛公子却正欲归，快快有请。 此乃董姑娘香扇，遗落在梅香楼上，客将顺道，双手送 还。有劳公子。玉清，玉清。 小姐。 快去沏一杯碧螺春香茶。公子，请坐。 请坐。啊，姑娘是否知道裨将钟爱碧螺春？ 几番雅会之中，见公子独爱此茶。 难得姑娘如此细心，听香君说，此扇乃姑娘心爱之物，想必价值不菲。 公子莫非看不出这扇儿的价值么？ 但觉精美，未见异常。 再看。 丝丝有纹理，层层结紧密，比苏绣素朴，较云锦清新。莫非乃姑娘亲手所制？ 再看。 哦，这扇上还题着一首诗呢。何处能令客思乡，沿楼出阁到虹桥。更无离愁看鱼跃，谁愿风光似柳条。此乃裨将一首旧诗，是何题上美人扇面？ 偶然得之，恰独爱之。 哎呀呀呀，你看我美人香扇握在手，不知俗事在上头。哎，实是粗疏，可笑，可笑也。 一把扇儿有何足惜，小宛真是钟爱这扇上的诗呀。公子，请用。 请。 公子，公子！哎呀，公子，老爷急信。 明君，身边还有多少盘缠？ 不足50两。哎，公子，你要钱做什么？ 老爷在襄阳城上遇到麻烦，命我急送200两纹银过去。 啊，200两？哎，公子，要不我们找侯朝宗公子他们去借？ 哎呀，都是出门大事，恐怕一时之间难以筹措。啊，小婉姑娘，辟疆家有要事，不便多留，后会有期了。 公子慢走。我已命玉清取200两银票，交与毛公子。 不，不，不，这可是200两呐！ 是200两，在公子也许微不足道，在小姐却是大半家当。 全为解公子燃眉之急。 哎呀，可你凭什么相信我呢？ 凭公子的诗，凭公子的人，我又凭什么不相信公子呢？ 这十里秦淮，从来就是小姐客，只有进哪有出？姑娘与我并无深交，却不问情由倾囊而出，叫辟疆好生惊奇。 公子若记得归还，他日秦淮重聚，何必定定心心，再喝一杯碧螺春？ 我喝，我喝。小婉，你要等着我。 啊，怎么，你要我等着的？ 等着，等着。 好，我等着，也貌相与多情啊。明珠，你我绕道而行。 哎，公子，小宛姑娘会不会没有收到你归还的钱物？ 我是委托了一位可靠的朋友，他怎会收不到？ 故而公子便白白地等她回音，一等等了2年。哎，公子，你为何不能放下架子去问问小宛姑娘呢？ 哎呀，是呀，要是她根本没有收到那些钱物，那裨将我可就大大地失去人心了。哦，明珠，走。 哪里去？ 青莲居，问个明白。 哎。玉清姐姐，玉清姐姐。 玉清快来，玉清快来。小姐，公子，好像是毛公子的书童在叫。莫不是毛公子来了？让我去看看。玉清等等，我妆容如何？是白是玉，衣着配饰，还是仙子？哎呀，可曾见老，颦钗也不憔悴。不憔悴？如此，待我亲自迎接。哎，小姐。 小宛，我来晚了。 不晚，公子才走了七八三十天。 你一直等着？ 等着。 我曾托人奉还银钱，还付了一首诗一个钗，姑娘收到否？ 公子为我赋诗了。相随相聚，相聚且相杂，相杂不相离，相离方相了，方相 相随，相聚，相杂，相离。敢问公子，墨迹何处？ 墨迹与银票金钗，一并托人奉上。莫非姑娘未曾收到？ 银票金钗何足为奇，只有公子手执，方是无价之宝。 哎呀，果然姑娘未曾收到钱物，哎呀，裨将真是愧对姑娘了。 愧对？你说得也太轻巧了。当初你留下一个等字，害得我家小姐整整等了你2年。2年七八三十天，你们也许但是一回见，我家小姐却是一生一世守着我，可怜她断金钗，金手指我也其实我家公子未出半月，拜托友人送还银钱，除了银票，还附了一个价值不菲的金钗，可折寿新丝。 小宛，香水迎香君，香君且香茶。香茶瑞香米，香米发香芽。 小宛，这是辟疆2年前为你做的诗，请收好。公子2年前便为我做好了。 2年前便已做好，2年后你方看到。2年中，你为我受尽了煎熬。 玉卿，绣上公子的茶。是。公子，我是碧螺春，这已是第731杯了。 通香茶，731杯再难吞难咽，愧负言呐。明娟，公子回来了。 公子与小宛姑娘现在堂下候见。 为何不进来？ 小宛姑娘说未见长辈招呼，不敢擅入正堂。 倒也懂得规矩，让他们进来。 是。 燕儿。 母亲。你那正房嫂子呢？ 嫂子在佛堂诵经，十几天就不过来了。 也好，眼不见心不烦。我那襄儿千好万好，就是这点情根断不了。燕儿，送人进城的东西都备好了吗？ 照母亲吩咐，都备好了。 公子与小宛姑娘到。 看我如何打发他走。孩儿见过母亲大人。孩儿给母亲大人请安。 哦，哦，但愿我母子平平安安。 董小宛见过老夫人，祝老夫人万福。 福，福，我儿带来一位天仙，我毛家焉能不福？ 孩儿已征得结发许可。 你哪个结发？这只宝物身取其物，我儿娶为如夫人，也是情有可原。 多谢母亲谅解。 襄儿，母亲要对董姑娘说几句话，你请自便。 啊，小宛新来乍到，正要多多请教老夫人，公子你放心吧。 也好，我在堂下等候。 哥哥。 来呀，接董姑娘上座。 董姑娘，你便是燕儿妹妹吗？ 哎，新嫂嫂还是画中人，燕儿一见就打心里喜欢新嫂嫂。 燕儿。你哥哥与董姑娘尚未行过大礼，怎可称其嫂嫂？ 人都已经来了，还不是早晚的事吗？ 一日未行大礼，一日只许称其董姑娘。 是。 董姑娘。 老夫人。 我有一事不明。 请老夫人示下。 像你这样看上去清清白白的女子，怎会也落在风月场中？ 实言相告，只因家父早丧，家母久病，为治母病，无奈自卖自身。 如今令堂安在？ 母病不治，业已谢世。 啊，如今独留小宛了。 倒也甚是可怜。董姑娘，襄儿曾对我说起，道你解难相助，慷慨解囊，这份情义委实难得。我毛家从不亏欠有恩之人，故而备下一笔酬金。我想这些金银珠宝，当十倍于你当初借给襄儿的200两银子。 老夫人，这是何意呀？ 有恩报恩，借本还利。老夫人，小宛此身已属公子，岂有去施家报仇之理？ 燕儿，把珠宝给她，让她走。 母亲，人家董姑娘说了，不求回报，你还要她给人家？要给，你自己去吧。 董姑娘，我毛家乃名门望族，诗书人家，可不是你们这些风月女子的受用所。请你拿上这些珠宝，离开毛别家，离开毛家，今生我求你了。 眼前有见，今何人灿灿辉辉此梦醒。多少回金银的美笑，我不理不睬但无情。多少回金银的劝小周，我故而苍白望秋水。这道是终于逃出铜臭的，却真是金银有来美真情。金，那一点污秽不干净，那一份可疑的金银，董小宛是生是两生悲喜，不过还望相府高门，但愿不念这情义。永留府中做下人。母亲。你为何不分情由将小宛关？你可知她为儿经受多少难？那200两纹银，岂是平常一笔账？为妻是倾其所有，帮助毛家渡难关。为得孩儿重相见，她点首说当差为闭门守宫深日间，叫孩儿如何不珍惜，叫孩儿如何不挂念？母亲啊，你素以诚意闻乡里，却为何今日心肠太坚呐？你叫母亲如何待他人呢？ 孩儿求母亲容纳小宛，孩儿愿娶小宛为如夫人，孩儿恳求母亲了。 孩儿也替哥哥和董姑娘恳求母亲。 求老夫人大发慈悲吧。襄儿，你起来。 母亲不应，孩儿不起。 你起来，母亲对你说话。 孩儿跪听母训。母亲对秦淮女子确有成见，要打发走这个董小宛。可听她讲起身世，我的心倒有些不忍了。刚才我是教训了她，可她的一番辩辞，倒不禁令母亲对她刮目相看。襄儿娶这样的女子，母亲是生气，是不痛快。可当她讲起对我儿种种的好，我又实在不清楚到底是反感她，还是欣赏她。这样吧，母亲答应你们，暂且将董小宛留在毛家。 多谢母亲。 不过，董姑娘，襄儿迎娶如夫人，好歹也是我毛家的一件大事。如今老爷尚在襄阳任上，总要禀过一家之主，方可定下婚期。你等得吧？ 只要容小宛陪伴公子，名分早晚，我不在意。 外面邻居闲话，你在此冒加别色，应梅庵。 母亲。 董姑娘，委屈你了。 小宛，我…… 别色也是冒加。老夫人，何言委屈二字？ 如此甚好，燕儿，陪母亲回房。 哎。 小宛，对不起，实在对不起。应梅庵，应梅庵，公子，小宛就在应梅庵中等着。箱子呢？啊，我的箱子，我的箱子，箱子呢？ 毛公子下山打老去了。 啊，香儿下山了！哎呀，香儿啊，香儿！ 老夫人，箱子打捞上来了。 我的箱子，我的箱， 哎呀，老夫人，哎呀， 我的箱子， 你伤着没有？ 不妨事。 香儿， 你快打开箱子看看，是否进水。 打捞上来就好，打捞上来就好。哎呀，儿啊，你看你浑身都湿透了。 公子，你要当心着凉啊！ 哎呀，老夫人啊，你乘的车已动弹不得，眼下只有一辆车了。 这，母亲，小婉、燕儿，你们快上车，挤一挤吧。 哎，好，好，来来来，先把箱子抬上车。 哎呀，老夫人啊，这车子本来只有两个人的位置，这箱子是无论如何也放不上去的。 不，不不不，这箱子里是老爷珍藏多年的金石书本。举家逃难，我什么都顾不上拿，只带着这只箱子，可不能把它丢下呀。 母亲，那我不上车。 哎呀，老夫人，这样也放不下。 燕儿，快扶老夫人上车，车夫抬箱。 小婉，你不上车吗？ 公子，记得听你说过，老夫人出家冒门，令尊大人亲手把这只箱子交与老夫人。还千叮咛万嘱咐，说这是毛家的传世之宝。多少年来，老夫人一直像珍视生命一样守护着它，就像小婉珍藏的那把扇儿，因为上面写着公子的诗呀。小婉明白，这箱子继承着令尊大人对老夫人的重托，继承着老夫人对令尊大人的承诺呀。 小婉，倘若家父知道我们眼下的困境，也一定会体谅的。母亲，还是你和小婉一同上车吧。 慢，香儿，燕儿，你们听了，母亲年事已高，颠沛流离，恐难经受。母亲想到是留在如皋，看守着家园。你们带着童姑娘和这只箱子逃难去吧。 母亲，孩儿怎能让你独自留下？ 燕儿也绝不会答应母亲。 老夫人，你就让小婉留下吧。 童姑娘，你…… 老夫人，这厢来明年做个太岁重，这厢来明年个辰光。撇下董姑娘一人，举家官司逃命，这种行为非我冒家所为。 母亲说得甚是。 老夫人，阴媒案已递交，草木掩隐，危急之时可以躲避藏身。倘当日躲过劫难，侥幸活命，我还要在老夫人膝下敬奉孝心呐。 冬姑娘，数月来，委屈你居住毛家别墅阴霾屋，你无名无份，却从无怨言。说句心里话，想起你进门的那一日，我对你设下的种种为难，每每叫我抱愧在心。 老夫人，不要这样说。 怎么还叫老夫人改口叫母亲吧？母亲儿生病，出城两三泪水淋自从生母离世后，唯有梦中怀娘亲。母亲， 媳妇， 母亲啊！母亲，母亲，多珍重，死而不能自成魂。母亲，母亲，莫伤怀，风雨路程平安啊。平安。 好媳妇啊，我的好媳妇。 母亲。 但愿劫难过后一家团聚，母亲我一定要为你和香儿办一场体体面面的婚事。你等着，你一定等着。 母亲，我等着，一定等着。公子，我一定等着。 想我毛裨将，将用一生的真情挚爱回报你。我那至善至美的冬小。子，你还记得那日秦淮分手，公子要小宛等你，小宛等了，可其实心里并不踏实。今天小宛自愿留下，哪怕火海刀山，天塌地裂，我也心甘情愿地等。因为小宛明白，我等来的将是认可，将是尊重，将是一家人出自真心的爱呀。不好啦！强盗抢劫啦！ 祥子！抢！好，抢！公子，公子。 杀人啊！ 不好了，快来人啊！杀人了！毛公子，公子，毛公子，公子，毛公子，公子！公子，公子， 燕儿啊，小宛为何非要把你兄长的病榻从水绘园正房移到影梅庵来呀？ 她说，移到影梅庵，照应起来方便。 燕姐也是个不字的人了，她还是此不欺不杀。 母亲，当心。 唉， 请先生明示。 啊，楼影下标，日间换马，9日起罢，约上浮桥啊！唉，公子未曾一口有气了。 哦，先生，难道真无回天之力了吗？ 哎呀，董姑娘，准备后事吧。 母亲，我已差人去请一位前朝御医，公子的病，或许还能起死回生的。 母亲知道，该尽的礼，你都尽了。燕儿，叫人把你兄长带到正房去。 不，母亲，母亲，你不要把公子带走，你让我再陪陪他呀。 香儿啦，香儿啦，你不能走，你不能走啊！我到家，快去相问一桩婚事。你不能走，你不能走啊！ 母亲，当心身体，回房歇歇去吧。 母亲，快扶老夫人回房去吧。 老夫人，走好，小宛送母亲。 你再陪陪他。都走了，只剩下你和我了。今夜总算可以定定心心陪公子说说话了呀。妻成人，问公子你岂安心？可知我有几多痛，可知我有几多情，可知我有几多愁，可知我有几多遗憾。因为我才等，再因为才不分。公子，公子，从人心，不为独自相思人。公子，若是与你一同死，若是与你一同生，只要与你在一起，管他阳死活命。小宛，夜深了，你怎么还未入睡？记得逃难归来，我便一贫不去，是你为我掩阴求药，鞠躬尽瘁，可我这病终不见好。小宛，你累了。如今，撇下我奄奄一息，黄泉不远，我对你罢跪，实在抱愧。我在对你说话，你怎么不理不睬？哦，我明白了，原来小宛已经听不见我说话了，我的魂灵已经出窍了，我死了，我死了。小宛冒辟疆，也曾胸怀大志，一去不返，上去于公于公，下去情在于家，谁知遭逢乱世，一死无成。到头来，我连累了红粉佳人，累她长留青丝霜冠。公子，这是你最爱喝的碧螺春。 碧螺春，碧螺春。 小宛替你煮好了，美之意，真是太美，太美了。公子，小宛离不开你呀。小宛，我不想死，我也离不开你呀。 公子若无救，小宛便随公子而去。 不，不，小宛，你还如此年轻。 难道要等到人老珠黄，方能与公子团聚吗？ 小宛，你要到哪里去呀？啊，小宛，小宛，小宛！小宛，你不能死啊！小宛，你不能死！小宛，你不能死！小宛，你不能死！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 你不能死！不能死！不能死！你不能死啊！快来人呐，救救小宛！快来人呐，救救小宛！ 老夫人，老夫人，快来，公子醒了！娘，娘，快来，公子醒了！小姐，小姐，快来，公子醒了！ 救救小宛，救救小宛，救救小宛！ 公子， 襄儿， 小宛，你， 公子，襄儿，公子， 小宛，我们都不能死啊！ 公子。 小宛，小宛，你怎么了？你怎么了？ 孩儿啊，你哥哥三天前出远门，接小宛去县衙，怎么还不回来呀？今天可是你哥哥与小宛的大喜之日。 母亲不要着急，再等等。 哎呀，再等等，再等等，小宛为何总是等的命？ 母亲，刚才吴先生已经向小宛嫂子诊过病了。 怎么说？ 吴先生说，小宛嫂子本来体弱，为了照顾兄长，积劳成疾，又延误了诊治。先生担心她熬不过今冬了。母亲， 老天爷对小宛也太不公平了。这么好的媳妇，我为何直到今日才为她办婚事啊？我真糊涂，我真糊涂啊！ 良辰吉时已到，有请新人入堂。 吉时已到，襄儿怎么还不回来？怎么，今朝她的名曲也音信全无？ 只怕新嫂嫂连路都走不动了。 吩咐下去，就是抬，也要把她抬上来，让她看看自己的喜堂。 哎，母亲。我这是在哪里呀？ 这是小姐与毛公子的喜堂。 喜堂。红灯笼，红帷幔，红烛青呀。喜堂前，喜悦闹，喜上心上。梦境中一回回，虚无缥缈，假新郎穿红袄，就在今朝。小姐，满室是冬宵寒，付出多少，总算是迎来这幸福归家，幸福归家。 小宛，小宛。 母亲，母亲。 小宛，这喜堂你还满意吗？ 多谢母亲，多谢母亲。这喜堂之上，怎么不见我的新郎呢？ 香儿他…… 喜嫂嫂。哥哥为了治好你的病，3天前出远门为你寻药，谁知遇上大雪，还没有赶回来。 怎么？大雪天，公子怎能为我寻药？我， 小婉，小婉，小婉。 公子，今天是你我的大喜之日，我要你回来，回来呀！ 叔叔， 老夫人，老夫人！ 嘘，轻点。哎，公子呢？ 老夫人，大雪下了3天3夜，路断了，桥埋了，人不能走，马不能行，你叫我到哪里去寻公子呢？我看公子今日无论如何是也赶不回来了。 明珠！ 小婉姑娘，对不起，对不起。 明珠，你家公子他会回来的呀，他一定会回来的呀。 你们听，公子的脚步声，你们公子在唤我，你们听见了没有？你们听见了没有？ 听见了，哎，你们都听见了， 听见了，听见了， 听见了。 公子，小婉迎你来了，小婉迎你来了。 今天是我们的大喜之日，我们盼了多少天，等了多少天，才等到这一天呐！一句话，藏在心中，也只为着对你一句。 你讲呀。 小宛，你为我付出的太多太多了，冒辟疆此生最对不起的，就是你，董小宛。来呀，新郎新娘，拜堂成亲。胭脂花草，泪儿滴。念君之情，岂不痛心？泪路迢迢，去路渺渺。仿佛众生，笑靥